얼마 전에 새 빌라로 이사. 집도 괜찮고 옆집도 진짜 조용해서 아 이번엔 이웃복 제대로다 싶었지. 근데 딱 이사 온 지 3일째 되는 날부터 매일 새벽 5시만 되면 쿵쿵 드르륵 탁탁 이런 소리가 들리는 거야. 처음엔 그냥 윗집인가 했는데 아니야, 벽 타고 진동 오는 느낌. 딱 옆집에서 나는 소리였어. 벽 사이에 뭐 떨어뜨리는 건가? 무슨 기계 돌리나? 잠 설쳐서 피곤하긴 한데 직접 말하긴 또 뭐한 그런 애매한 상황. 그래도 매일 반복되니까 너무 신경 쓰이더라. 이러다 내가 먼저 지치겠는데 하고 있던 어느 날 우연히 새벽에 쓰레기 버리러 나갔는데 딱 그 시간 옆집 문이 열리더니 남자 한 명이 배달 앱 유니폼 입고 나오는 거야. 순간 어라 싶더라고. 그 시간 그 옷차림 그리고 매일 새벽에 그 소리 혹시 연관 있는 거 아니야? 그래서 며칠간 유심히 관찰해봤거든. 그리고 드디어 알게 됨. 그 옆집 남자 새벽 배달 나가기 전에 집에서 운동을 하는 거였어. 푸시업 보드 펼치고 간단한 스트레칭, 몸풀기, 그리고 배달 준비. 쿵쿵거린 건 운동할 때 나는 소리. 드르륵은 배달 가방을 바닥에 끌어서 나던 소리였던 거. 뭔가 민폐다 싶으면서도 한편으로는 새벽마다 일어나서 운동까지 하고 부지런히 배달 다니는 모습에 괜히 존경심이 생기더라.